వెల్కమ్ బ్యాక్ టు చాకీ యానిమల్ డైనస్టీ. నేను ఈ వీడియోలో మా బ్రీడింగ్ బడ్కీస్ కోసం కొత్తగా తీసుకున్న కేజ్ని, దాన్ని ఫిట్ చేసే ప్రాసెస్ని, ఈ కేజ్ మా బడ్కీస్కి ఎలా ఉపయోగపడిందో మీతో ఈ వీడియోలో షేర్ చేసుకోవాలనుకుంటున్నాను ఫ్రెండ్స్. మరి ఇంకెందుకు ఆలస్యం, వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ స్టార్టెడ్. మా వీడియోస్ని మీరు ఫస్ట్ టైం చూసినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేస్తే నోటిఫికేషన్స్ అన్నీ ముందుగా మీకు వస్తాయి ఫ్రెండ్స్. మా దగ్గరున్న బడ్కీస్లో 2 pairs బ్రీడింగ్కి వచ్చాయండి. అన్ని బడ్కీస్ ఒకే కేజ్లో ఉండడం వల్ల అవి పేరప్ అవడానికి, బ్రీడింగ్కి చాలా ఇన్కన్వీనియన్స్ ఫీల్ అవుతున్నాయి. ఈ విషయాన్ని నేను కేజ్ శుభ్రం చేస్తున్నప్పుడు, ఫీడింగ్ ఇస్తున్నప్పుడు గమనించాను. పాపం ఈ బ్రీడింగ్ బడ్కీస్ పెట్టుకున్న ఎగ్స్ని అది హ్యాచింగ్ చేసేలోపే మిగిలిన బడ్కీస్ ఆ ఎగ్స్ని కిందకి తోసేస్తున్నాయి. దాంతో ఎగ్స్ పెట్టిన బడ్కీస్ ఒక మూలన కూర్చొని ఉండిపోతున్నాయి. వీటిని చూసి నాకు చాలా బాధ అనిపించింది. అందువల్ల బ్రీడింగ్కి వచ్చిన పేర్ సెపరేట్గా అరేంజ్ చేసి అందులో ఎగ్స్ పెట్టడానికి కుండని అరేంజ్ చేస్తే వేరే బడ్కీస్ ప్రాబ్లమ్స్ వీటికి ఉండదనే ఆలోచనతో ఒక కేజ్ని 4 రోజుల క్రితం తీసుకున్నామండి. దీని సైజ్ పొడవు 2.5 అడుగులు, వెడల్పు 1.5 అడుగులు. ఈ కేజ్ మధ్యలో పార్టీషన్ కూడా ఉందండి. అందువల్ల మనం 2 బ్రీడింగ్ పేర్స్ని విడివిడిగా వీటిలో ఉంచవచ్చు. ఈ సైడ్ డోర్ల ద్వారా మన బడ్కీస్కి బ్రీడింగ్ బాక్స్ని కానీ కుండల్ని కానీ ఇక్కడ అటాచ్ చేయడానికి బాగుంటుంది. ఈ కేస్ని షాప్ వాళ్ళు ఎలా ఫిట్ చేస్తున్నారో ఒకసారి మీరు చూసేయండి. వీటితో పాటుగా 4 ఫీడర్ బౌల్స్ని కూడా ఇచ్చారు. ఒకటి వాటర్కి, మరొకటి గ్రెయిన్స్కి. 2 పోర్షన్స్లోని ఇలా అరేంజ్ చేశానండి.
బడ్గీస్ కూర్చోవడానికి 2 స్టిక్స్ కూడా ఈ కేజ్తో పాటు ఇచ్చారు. వీటిని నేను ఈ విధంగా అరేంజ్ చేశాను. వీటితో పాటుగా నేను ఆన్లైన్ ద్వారా తెప్పించుకున్న బడ్గీ టాయ్స్ కూడా ఇందులో ఇలా డెకరేట్ చేశాను. అలానే వీటి బ్రీడింగ్ కోసం కొత్త కుండలను కూడా అరేంజ్ చేశాం. చూడండి ఎలా హ్యాపీగా ఎంజాయ్ చేస్తున్నాయో. నేను ఈ కేజ్లో బడ్గీస్ని అరేంజ్ చేసిన తర్వాత వేరే బడ్గీస్ డిస్టర్బెన్స్ లేకుండా బ్రీడింగ్ పేర్స్ హ్యాపీగా పేరప్ అవుతూ ఇలా జాలీగా మ్యాటింగ్ చేసుకుంటూ ఇలా ఎంతో సంతోషంగా ఉన్నాయి. వాటిని కాసేపు మీరు కూడా చూస్తే ఎంజాయ్ చేయండి. ప్రెజెంట్ పాట్లో ఫిమేల్ బడ్గీ ఎగ్స్ పెట్టి హ్యాచింగ్ కూడా చేస్తుందండి. అన్ని బడ్గీస్తో కలిసి ఈ బ్రీడింగ్ పేర్స్ ఉన్నప్పుడు వీటికి అంత ఫ్రీడమ్ ఉండేది కాదు. అవి పెట్టిన గుడ్లని వేరే బడ్గీ పొడి చేయడం, చేయడంతో మాకు చిక్స్ వచ్చేవి కాదు. వాటిని చూసి మేము కూడా చాలా బాధపడేవాళ్ళం. అందువలన మన బడ్గీస్ పెట్టిన ఎగ్స్ వేస్ట్ కాకుండా చక్కగా హ్యాచింగ్ అయ్యి చిక్స్ పెట్టాలని అనుకుంటే ఇలా బ్రీడింగ్ పేర్స్కి సెపరేట్ కేజ్ని ఏర్పాటు చేసుకుంటే నాలా మీరు కూడా మీ చిక్స్తో హ్యాపీగా ఉంటారు. ప్రస్తుతం ఇప్పుడు ఇందులో ఉన్న ఫిమేల్ బడ్గీ హ్యాచింగ్లో ఉంది. గుడ్ రిజల్ట్స్తో 10 రోజుల్లో కొత్త వీడియోతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ బాయ్ బాయ్.